อใหญ่กองหมากัด อันไปฉีดยาบ่ นั่น ผู้ใดเลี้ยงหมาก็หนีซะ บ่ให้อยู่ คนเลี้ยงหมานะ บ่ได้เฮ็ดวัดไว้เพื่อเลี้ยงหมา หลายอย่างหลายปัญหา ญาติยายติ๋วก็มาฮับเอายายติ๋วกลับบ้านซะ ก็ให้โอกาสมานานแล้ว บ่ยอมปรับปรุงตัวเอง ทำงานนำหมู่ก็ระแวงว่าแต่หมู่สิตีสิฆ่า ขู่เขา แย่งญาติอันนั้นอันนี้สารพัด ให้โอกาสว่าบ่ให้เฮ็ดนั่นบ่ให้เฮ็ดนี่ เฮ็ดแต่กับกงไม้สาหากับบ่เฮ็ดนะ หมาก็กัดคนมาเรื่อยๆ บางคนเขาเจ้าก็บ่ปาก เขาเจ้าก็หนีไปซื่อๆ เมือไปซื่อๆ ก็มี มื้อนี้ก็หมากัดพ่อใหญ่กอง เอาละ ญาติยายติ๋วมาฮับเอายายติ๋วซะเด้อ บอกบ่ฟัง บอกว่าบ่ให้เลี้ยงหมา บอกให้เฮ็ดจั่งซั้นจั่งซี้ก็เอาอยู่หั่น จักเห็บ จักหมัด ขึ้นเต็มแถวกุฏิต่างๆ นั่นแหละ บอกว่าถ้าเอาอาหารให้มันก็ให้รอบนอกพู้น บ่ให้เอาเข้ามาทางใน ก็เอาเข้ามาทางใน เขี่ยไป หวงหมา ทะเลาะคน โอ้ย จักมันแม่นแนวใดนะ ต่อไปอย่าไปเอาข้าวให้มันเด้อ เฮาบ่ได้หามาเลี้ยงนี่ มันมาเอาเอง ถ้ามันบ่ได้กินอยู่ในนี่ มันก็ออกคืนเมือบ้านมันเองดอก เห็นบ่ล่ะ บ่ให้แก่ข้าวหมาในวัดนะ บ่เอาวัด เพราะมันกัดคนมาเรื่อยๆ เป็น 10 แล้วเด้ ตั้งแต่ไล่มาเกี่ยวกับปัญหาหมานี่ เด็กน้อยคนนั้น ที่เขาปั้นมันก็แล่นอยู่ซั่น ธรรมดาบ่ ยังบอกแล้วว่าบ่ให้เลี้ยง บ่ให้เลี้ยง เป็นปัญหามาเรื่อย เถียงหมู่นั่นนี่ บางมื้อพอย่างออกไป หุ่มมาบึ้มๆๆ มา เอามากัดกู มากัดเบิ่งกันหน้าว่ะ ก็บ่กัด ซั่นแหละ ก็เลยเอาไปมาเลย ถ้าหาหมากัดเฮาสิบ่ไล่เฮาหนีบ่ ไล่เฮาหนี เอาหมาไว้เนาะ สิแม่นความนั้นเด้ โอ้ กูดึง ก็ถ้าบอกว่าฟังแล้วจักสิมาอยู่นำเฮ็ดหยังนะ เนาะ ว่ามาปฏิบัติธรรม หรือมาเลี้ยงหมาอยู่ไหม ใครเลี้ยงหมาจะเลี้ยงหนีซะ บอกดูแล้ว พี่น้องลาวก็มาเอาเด้อ พี่น้องยายติ๋มนั่นน่ะ ยายติ๋วมันยายติ๋ม ก็บอกแล้วตัวจะให้เว้า ถ้าบอกให้เฮ็ดนำแหน่ ให้โอกาสมาตลอด เว้าเรื่องหมานี่เว้ามาตลอดเนาะ เป็นช่วงๆ เอาไปเอามาเลยได้กัดคนอีหลี หมาแมงสิไปมีบารมีส่ำคนเดี๋ยวนี้เนาะ มันสิได้บุญนำเลี้ยงหมานั่นบ่เดี๋ยวนี้ ไผก็เลย ปานนั้นว่ามาปฏิบัติธรรม พวกแม่ชีเอาอาหารลงไปนี่ล่ะ เก็บ อย่ามักง่าย อย่าไปเทลงไป มันก็กินนำกุฏิพวกเจ้านั่นแหละ หนึ่ง บ่ซั่นก็รวมกันไว้พู้น ไปยังว่าไปเทรอบวัดพู้น นี่เฮาเฮ็ดนี่ เฮาบ่ได้เฮ็ดหม่องเลี้ยงหมาเด้ มันหลายโพดเดี๋ยวนี้ มันเป็นร้อยแล้วบ่ เป็นแก๊งกุมบุญกุมพี้ ผู้หวงก็หวง ถ้าหมู่ไล่หมู่นั่นออกก็ไปผิดกันกับเขา ผู้อันเป็นเจ้าของหมาก็ดี บอกมาตลอดแล้ว ก็ยังบ่ปรับปรุงตัวเอง ไปซะ ผิดกับหมู่ก็ผิดอยู่จั่งซั้นตลอด จักแม่นอีหยัง ผิดก็ผิดเรื่องหมานั่นแหละ บ่เรื่องอีหยัง เรื่องอื่นๆ บ่ปานใดดอกเนาะ เฮ้ย จักสิแม่นอีหยังเว้ย เรื่องหมาก็ให้กูยากนำ แทนกูสิสอนกรรมฐานอย่างเดียว ยากนำหมา ยากนำแม่ครัว มาผิดกันอีกเนาะ แม่ชีบ่ดี อย่าอยากลงมาเฮ็ดครัวเด้อ อยู่ในเจ้าของนั่นแหละ จักหน่อยก็มาซี้กันอยู่นำมันแหละ ถาดพาข้าวตีหัวกันอีก เอาคือบ่มักสำบายเด้ มันแนวใดเดี๋ยวนี้ ไปก็ดีนะ ผู้เขาเฮ็ดเขาก็เฮ็ดอยู่แล้ว เขาก็อาสาของเขา พวกหนุ่มๆ มันน่ะ เขาก็เต็มใจเฮ็ดอยู่แล้ว ก็ปล่อยเขาเฮ็ดโลด บ่ต้องย้านมันบ่สะอาดดอก มันพอส่ำนั้นแหละ ยังกินแมงซ้ำตายคือเขาเบิดล่ะเนาะ เท่านั้นแหละ เรื่องต่างๆ ว่า ก็ยังว่าขนาดเอายางสติ๊กมาให้ 100 อัน ให้ยิงก็ยังเป็นร้อยเกียร์มันอยู่เว้ยเนาะ จั่งว่าผู้ใดเลี้ยงหมา ยิงเจ้าของหมานำ จั่งว่า ยิงไล่ออกนำห้อง ยิงๆ ไปนำกันโลด คือบ่จักหยังแท้ เห็นบ่ล่ะ บาดมันกัดคนมา แก้หยังได้บาดนี้ บ่แม่นไปจ่มให้คนซ้ำบ่ แม่นแล้ว หยังบ่ระวัง ว่า มีฆ่าแม่งว่าทางใดล่ะนี่ พวกนั้นก็เลยเนาะ ยากแต่นำหมาหลาย กูสูนแล้ว ก็ยังว่ายามใดเขาสิเฮ็ดหมาขุน ออกกฎหมายขุนหมาเถิน งัวก็ยังขุน ควายก็ยังขุน ไก่ก็ยังขุน หมูนั่นเนาะ หมาขุนคือบ่มีวะ ตัดสินเอาว่าเฮาหมาขุน เปิดเป็นเจ้าแรก ส่งไปให้อีอันมะลิกับบักต้นหน้าใหญ่ เฮ็ดหมาแดดเดียวไปให้มันกิน ทอดแล้วก็แย่งกันกินโลดบาดนี้ พากันไล่มันออกเด้อบาดนี้ หน้าฝนสิหลายกว่านี้อีก บ่ไข่หมัด ถ้าเบิ่งเด้อ เริ่มฝนใหม่นี่ปึ๊บ หมัดสิเบาะออกมา ขึ้นเต็มเบิดทุกหลังแล้วบาดนี้ แต่ตอนนี้ก็พอแฮงแล้วนี่ ตอนนี้ก็พอแฮงแล้ว ว่าบอกกันแน่ให้เอาออกไปซะนะ มื้ออื่นกะมีเท่าใดล่ะเณร พ่อ 16 เณรมี 16 บวชเณร 16 แล้วกะวันที่ 4 ก็บวชพระอีกจักสองเนาะ วันที่ 4 บวชพระสอง มื้ออื่นนี่บวชเณร 16 พุ้นละ บวชแล้วก็ไปไว้พุ้นละ แล้วก็หมู่พระพี่เลี้ยงก็ไปอยู่นำ หรือว่าผู้ปกครองก็ไปอยู่นำก็ไปหั้นนะ แต่คอยดูแลซอยกันนั่นแหละ เขาบ่ทันรู้จักหยัง มันก็มีสระน้ำอยู่ ระวังสระน้ำนั่นแหละ อันนึง คือจั่งบาดนี้บิณฑบาต ก็คือกระจายกันออกไปนั่นแหละ ว่าเฮาสิไปบิณฑบาตบ้านใด บ้านนาแต้บ่ ที่ว่าคำพูนชวนไปนั่นนะ แม่นนาแต้หรือบ้านอีหยังนี่แหละ แยกเป็นสามคันรถบัสบาดนี้ แต่ว่าถ้ามันบ่หลาย บ่เป็นตาหนังเกินไป หรือว่าคนขับบ่พอ เฮาก็เอาสองตามนี้แหละ แต่สิแบ่งไปพุ้นมันก็สิแตกแยก มันก็สิคิดฮอดกันเน้น แบ่งไปดอนไร่ หรือสิแบ่งไปดอนไร่วะ โอ้ย เอาอีกแล้วทั้งนั้น นั่นแหละ เวลาวันที่มันเป็นวันปิดเทอม ดีก็ให้เด็กน้อย ลูกหลานมันเล่นนำบ้าน บางทีก็เล่นสงกรานต์เนาะ ไปถืกรถชนรถตำแหน่ หลายอย่าง คนเมาเหล้าตีกันใส่แหน่ เกิดพิกงพิการแหน่ อันนั้นอันนี้ ปล่อยมันมาฝึกหัดอบรมแนวมื้อนี้ก็ยังดีกว่าอีก ได้มั่งบ่ได้มั่งก็ช่างมันเถอะ เฮ็ดจั่งใดมันก็เด็กน้อย ก็ลูกหลานคือเก่าหั่นแหละ เป็นเลือดเนื้อเชื้อไขมนุษย์นำกันนี่แหละ ฮ้ายไปแหน่ ด่าไปแหน่ แส่เมี้ยนมันไปแหน่ ว่านั่นแหละ มันก็เป็นธรรมดานี่แหละ อย่างวันนี้ มันหังหาคนสืบทอดศาสนา พุทธศาสนายากอยู่ซุมื้อนี้ คือว่านั่นแหละ พระมีสองเท่าใดวะ แท็กซี่ 250,000 บ่ 259,400 อะไรเงี้ย กูก็ลืมหมดเด้ ประมาณนี้แหละเนาะ จั่งซี้เด้ มันน้อยๆ หนึ่งเด้ พวกเจ้าเทียบเบิ่งเด้อ สามเณรเท่าใด 20,000 กว่าเนาะ สามเณร 20,000 กว่า คือหมายถึงผู้เพิ่นที่บวชนานแหน่ ลงทะเบียน ที่เป็นบัตรประชาชนหรือบวชเรียนจั่งซี้นะ ที่มีในสำนักต่างๆ ที่ลงชื่อเป็นสำนักต่างๆ มีแค่นั้นหนึ่งเด้อ บ่ได้ถึง 300,000 เด้บาดนี้ เอาล่ะ คนที่สืบทอดพุทธศาสนาได้ก็ต้องเป็นบุคคลเด้ เป็นศาสนบุคคลอันสละตัวเองออกบวชเด้ ชาวบ้านมันสืบทอดบ่ได้เด้ สิเก่งปานใดก็ซ่าง เฮ็ดจั่งใดก็ซ่าง เขาบ่เชื่อเจ้าดอก แต่สิสอนเรื่องนิพพานก็สอนไป แต่ว่าเบิ่งโคตรโลกจั่งซั้น ไผสิเชื่อเนาะ แต่ว่าก็สอนไปนั่นแหละ เฮ็ดไป ก็เฮ็ดไปนั่นแหละ ดีกว่าพวกคอยก็ทำลายล้างหมู่คณะสงฆ์ ดีกว่าพวกเซาะก่อนบ่อนทำลาย หาแต่เรื่องพระสงฆ์องค์เณรเนาะ เขาบ่มีเยี่ยวม่วง ก็เฮ็ดให้มันเป็นเยี่ยวม่วงให้เขา เขาบ่มีหยังก็ไปหาเรื่องก็มี จริงก็มี บ่จริงก็มี มันก็บ่ถึงขั้นนั้นดอก บ่ได้ถึงขั้นปาราชิกแล้วห้ามบวชเด้ จั่งซั้นแหละ ก็เอาคนออกกฎหมายมาปกครองสงฆ์เว้ย บัดนี้ก็เป็นการฉวยโอกาสในการเซาะก่อนบ่อนทำลาย แงะเอาข้อกฎหมายนั่นข้อกฎหมายนี่มา เพื่อให้มันเกิดความผิด จักว่าล่ะ จั่งว่ากฎหมาย มศ. คณะสงฆ์ต่างๆ ที่พระพุทธเจ้าบ่ตั้ง พากันเลิกซะ เฮาบ่เฮ็ดนำสักอย่างก็บ่เป็นหยัง เว้ามาประจำอยู่เด้ อันนี้ก็ดี นี่เริ่มเว้ามาเรื่อยๆ แล้วล่ะ ภิกษุสงฆ์แต่ละองค์แต่ละองค์บวชเข้ามา ศึกษาพระวินัยของพุทธเจ้า มันแน่นหนาถาวรรัดกุมไว้แล้ว มันบ่แม่นแค่ 227 เฮามาแยกย่อยเข้ามาอีก 3,250 โดยปรมัตถ์ หู เท่าใดว่าเป็นแสนเป็นโกฏิไปพุ้นเนาะ บ่ได้เว้าเล่นเด้ ไปหาอ่านเบิ่งนำเด้อ อยู่ในอภิธรรมนั่นแหละ ดิกกะดิกบ่ได้พุ้นตั๊ว บัดนี้เอาคนมาตั้งกฎหมายมาเป็นทุติยปาราชิกจั่งซี้ มันสิมีมาแต่ทางใดเดี๋ยวนี้ แม่นบ่ล่ะ เคยได้ยินบ่ แท็กซี่ มันก็บวชมาแล้วตั๊ว มันมีอยู่บ่ในพระไตรปิฎกก็เลยเนาะ นั่นแหละ หาเรื่อง คนเขาเจ้าเข้ามาทำงานในวัดในวาจั่งซี้ ก็เอิ้นหยังว่าให้โบนัสบ่ นี่แหละครับ เขาเอาศัพท์มาสร้างวาทกรรมในการเซาะก่อนบ่อนทำลาย สร้างวาทกรรมในการเลิกล้าง ในการเฮ็ดให้เกิดความเสื่อม เรื่องเสื่อมศรัทธานะ คนน่ะเชื่ออยู่แล้วเด้ แนวจั่งซี้ แนวบ่ดีนี่ เพราะว่าคนบ่ดีมันหลายเนาะ แนวมันดีมันบ่เอาเด้ และก็เป็นธรรมดาตั๊ว ค่าจ้างคนงานแหมเนาะ เจ้าของบ่ได้บริจาค เจ้าของบ่ได้เดือดร้อน มาอยากยุ่งกับเพิ่นเฮ็ดหยัง เพิ่นสร้างมาบารมีของเพิ่น เพื่อสิมีกำลังใจเข้มแข็งขนาดสามารถตัดใจอาลัยออกจากทางโลกได้ เพื่อว่าสิบวชอยู่ได้ขนาดนั้น เพื่อว่าสินำธรรมคำสอน แต่มาคอยจับผิดจับถูกอิหยัง ถ้ามันผิดเพิ่นก็สิผิดเขาเองของเพิ่นเด้อ รับกรรมของเพิ่นเองดอก ปานนั้นก็ว่าชาวพุทธ แม่นบ่ล่ะ ชาวพุทธก็ต้องรู้เข้ามาหาตนเองนี่ ถ้าเพิ่นผิด เพิ่นก็รับกรรมเพิ่นเองดอก บัดนี้ผู้สอนบางคนไปปฏิบัติ ได้จากคำสอนของเพิ่น ที่เพิ่นนำคำสอนออกมาแสดงจั่งซี้ บรรลุโสดา สกิทาคา อนาคา อรหันต์ก็มีได้บัดนี้ แน่ จั่งซั้นแล้ว ในครั้งพุทธกาล คือกบิลภิกษุจั่งซี้ เพิ่นผิดเพิ่นก็รับกรรมเพิ่นนี่ล่ะ ผู้เขาปฏิบัติรู้คือมาด้วยตัวเขาเอง เขาบรรลุก็มีได้บัดนี้ จากกบิลภิกษุนั่น เข้าใจบ่ล่ะ นั่นแหละ มันยังสิสู่ศาสนบุคคล คือบุคคลผู้นำคำสอนของพระศาสดาออกมาแสดง ผู้เขาปฏิบัติไป ปฏิบัติไป เขาเห็นดูด้วยตนเขาเองดอก แต่ว่าเขาก็อาศัยการได้ยินได้ฟังน่ะเป็นปริยัติ เห็นบ่ล่ะ นั่นแหละ ตราบใดที่ยังเอากฎหมายมาควบคุมพระวินัยของพระพุทธเจ้า สิ้นซากแน่นอนอยู่แล้ว เพราะว่าพวกนี้มันบ่มีหิริโอตตัปปะ มันบ่มีความละอายและเกรงกลัว และจุดหมายเขาคือต้องการที่ลบล้างและทำลายอยู่แล้ว เห็นบ่ล่ะ แล้ว ถึงว่าพวกเริ่มต้นจากตัวเฮาเอง เอาธรรม เอาความจริงเป็นใหญ่ เอาความบริสุทธิ์ใจตามความเป็นจริงเจ้าของเป็นใหญ่ ว่าเฮานี่บวชเข้ามานี่ ทำให้แจ้งซึ่งพระนิพพาน แม่นบ่ล่ะ แล้วเฮาก็เอาพระวินัยนี่เป็นเครื่องนำหน้า เป็นเครื่องปกป้องคุ้มครองเฮาเอง บ่จำเป็นต้องไปเอาของคนทางนอก มันสิมาควบคุมได้จั่งใด หาเงินเลี้ยงลูกเลี้ยงเมียอยู่ ส่งลูกเรียนอยู่ แม่นบ่ล่ะ ยังคดโกงอิหยังนั่นนี่อยู่ ยังหากินเหล้าเมายาอยู่จั่งใด มันสิมาควบคุมพวกนี้ได้เนาะ นั่นแหละ จั่งว่าให้หมู่สงฆ์ทั้งหลาย เฮาบ่ได้เลือกมหานิกายหรือธรรมยุตเด้ เวลา พุทธศาสนามีวิกฤตการณ์จั่งซี้ ถ้าถูกโดนรังแกข่มเหงหยังต่างก็มารวมโตกัน มาร่วมมือกัน สิเป็นผู้นำให้ สิเป็นผู้พาเฮ็ด เอาตรงนี้เป็นศูนย์รวมหมู่คณะสงฆ์ เรื่องอื่นๆ เอาไว้ ยศถาบรรดาศักดิ์ถิ่ม มันบ่พอสิได้มรรคผลหยังเด้ตัวนั้น เข้าใจบ่ล่ะ ให้เอาพระวินัยเป็นใหญ่ เอาธรรมเป็นใหญ่ตั๊ว มารวมตัวกันอยู่นี่ ผู้ใดถูกรังแกข่มเหง อยู่ตาดเข่งนี่แหละ อยากก็ล่ะ อยู่นำหลวงพ่อมานพนี่แหละ พุทธคานุโตพร้อม เดี๋ยวสิบ่ฮู้จัก มีผู้เดียวเด้ นามสกุลนี่ พุทธคานุโตนี่ เข้าใจบ่ล่ะ นั่นแหละ มีผู้เดียวเท่านี้หนึ่งเด้ นามสกุลนี่ เข้าใจบ่นี่ ฉายา เดี๋ยวสิก็บ่เข้าใจอีก ถ้าเฮ็ดดอก ผู้หนักแน่นในธรรมความจริง ผู้หนักแน่นในความเป็นพระพุทธเจ้า ในธรรมของพระพุทธเจ้า แปลให้ฟัง จักบ่ล่ะ ผู้หนักแน่นมั่นคงในธรรมของพระพุทธเจ้าตามความเป็นจริง หรือสิแปลอีกอย่างหนึ่งว่าผู้หนักแน่นในความเป็นพระพุทธเจ้าพร้อม แปลฟังสองนัยยะ แล้วเฮาจึงเอาธรรมเป็นใหญ่ เฮาบ่ได้เอาตามนั้น มันเป็นของมันมาโดยจิตวิญญาณมาแล้ว เข้าใจบ่ล่ะ ต้องเอาความตายเข้าแลกตัว มันบ่เอาเข้าแลกมันก็ตายอยู่แล้วแม่นเนาะ ย้านตายมันก็ตายคือเก่าตั๊ว แม่นบ่ล่ะ สละออกเสีย ยศถาบรรดาศักดิ์ พัดยศต่างๆ มันบ่ได้แก้อิหยังได้ดอก เขาก็อาศัยเป็นเจ้าพนักงานเด้ เขาหาว่าเป็นเจ้าพนักงาน เป็นนั่นเจ้าหน้าที่รัฐ เห็นบ่ล่ะ ทำผิดนั่นนี่ มีเงินทงเงินทอน อย่าลืมว่าสำนึกสำเนียกเข้ามาตามความจริงของตัวเองเด้อ วัดทุกวัดบ่เคยได้เงินทางหลวง บ่ได้เงินของทบวงการศึกษานั่นๆ นี่ๆ บ่ได้ บ่มี ของกระทรวงต่างๆ บ่มี บ่มีงบประมาณในการสร้างวัด สร้างด้วยกำลังแรงศรัทธาของบุคคลผู้มีศรัทธา และหมู่สุขสงฆ์ หมู่ภิกษุสงฆ์เป็นผู้นำจั่งสร้างได้ อยู่ซื่อๆ สร้างได้ บ่มีพระนี่มันสิสร้างไปหยังซั่น แม่นบ่ล่ะ ก็ต้องมีพระเป็นผู้นำสร้าง สร้างเขาก็สร้างด้วยศรัทธา บ่ได้มีเงินของกระทรวงทบวง บ่ได้มีเงินทางราชการใดๆ ทั้งสิ้น เป็นหยังคือย้านบัดนี้ แม่นบ่ล่ะ เป็นหยังคือจำเป็นต้องไปเฮ็ดนำเขา มันบ่ได้จำเป็นเลยเด้ ปล่อยเลย บ่เฮ็ดนำสะอย่างแล้วก็แล้วตั๊ว แม่นบ่ล่ะ ให้วัดทำบัญชีรายรับรายจ่าย เฮ้ย มันน่าสลดใจ ไปเฮ็ดนำเขา แม่นบ่ล่ะ ถ้าวัดใดมีรายได้ดีก็ว่าเด้ หรือวัดใดเทศน์ดีแน่นั่นนี่แน่ จะตรวจสอบเนาะ ถ้าวัดใดบ่มีคือบ่เอาเข้าให้เขาซั่นเนาะ โอ้ย วัดนี่บ่มีฮอดเงินจ่ายค่าไฟ บ่มีเงินในบัญชีถึงแสนเว้ย คือบ่โอนเข้าให้เขา แม่นบ่ล่ะ นั่นแหละ ทุกวัดเด้อ หลวงพี่ หลวงปู่ หลวงตา องค์ใดก็ซ่างเถอะ ศึกษาพระวินัยให้ท่องแท้ซะ แล้วก็เลิกล้างในการกระทำตามโลกเขา เลิกล้างกฎหมายออกซะ มันบ่ได้คุ้มครองเด้นั่นน่ะ เขาว่าคุ้มครองพุทธศาสนาบ่แม่น เป็นจุดที่ล่อแหลม นำคดีทางโลกมาเพื่อสิตรวจสอบ แล้วมันก็สิหาว่าฉ้อโกง เห็นบ่ มีฮอดกล่าวหาว่าหยัง รับทรัพย์โจรพะนะ เขาบ่ฮู้ดอกว่าไผเป็นโจรเนาะ เขาบ่ได้รู้เด้ ผู้ใดเอาหยังมาให้เขาก็เอาเบิดนั่นแหละ แม่นบ่ล่ะ บ่ได้ฮู้ดอก โอ้ย สมัยแต่เก่าก่อน โจรขาวแดงลาวก็ปล้นไปทานคือกันเด้ล่ะ ลาวก็ปล้นไปแจกคนจนมั่ง ไปทานพระมั่งเด้ล่ะ แต่จะเว้าตามตำราก็ดี มึงอ้างตำราแนวนั้น กูก็อ้างแนวนี้คือกัน แม่นบ่ล่ะ กูก็เอาแนวดีมาอ้างหักล้างสูตั๊ว ซั่นแหละ ถ้าเฮาบ่มียศถาบรรดาศักดิ์ เฮาก็สิอยู่ด้วยกันง่าย เข้าหากันก็ง่ายเด้ เนาะ อันนี้ โอ้ย ท่านเจ้าคุณ พระธรรมพระราช ต้องนัดเวลาใส่กัน อุ้ย กูอยากฮาก เนาะ ต้องเท่านั้น ต้องเท่านี้อีก ซื้อขายกัน ยศถาบรรดาศักดิ์และตำแหน่ง อยากได้บ่ อยากเป็นบ่ เอามา 100,000 มา สิเฮ็ดให้เนี่ย จั่งซี้เด้ มันยั่วยงกันเลย นั่นแหละ หลายๆ หม่องที่เฮารู้จักสัมผัสมา เวลาไปประชุมกันก็ โอ้ย ฮ็ดกฐินเด้อ ปีนี้เด้อ เฮ็ดต้นมาให้เด้อ ได้เท่าใด อันนั้นอันนี้ มีค่าจ้างรางวัลกันเด้ นั่นแหละเลยเกิดกลายเป็นประเพณี ปานว่าทางโลก เห็นบ่ ทางโลกแบบใด ทหารก็มีภาค 1 ภาค 2 ภาค 3 ภาค 4 เนาะ เอาไปมาพระก็เลยมีเจ้าคณะภาค ตายภาค ภาค 1 2 3 4 เห็นบ่ล่ะ มีหลายภาคก็ทหารตำรวจอีกเด้บัดนี้ ภาค 10 ภาค 11 ตายภาค แล้วตราบใดที่บ่เอาธรรมและคำสอนพระเจ้าเป็นใหญ่นะ บ่เอาพระวินัยเป็นใหญ่ พวกเจ้าสิถูกล้มล้างเบิด ซ้ำเฮามีชีวิตอยู่เดี๋ยวนี้ เฮาทำให้ดีที่สุด ทำให้ถึงที่สุด ทำเท่าตายนั่นแหละ ถ้าบ่สละชีวิตใส่ธรรม เฮ็ดจั่งใดสิได้ธรรมเนาะ เฮ็ดจั่งใดสิไปฮู้ความจริงได้ ยอมสละออกแหน่ สิไปหวงมันหลาย ภาษาแนวจั่งซั้น ทุกวัด ถ้ามีตั้งอยู่แล้ว ถ้าบ่เอานำก็เอาไว้หั่นแหละ แม่นบ่ซั้น เขาอยากยึดคืนก็ยึดไปใส่ติ มันบ่ได้แล้วคับข้าวเด้ ตั้งอยู่หั่นเนาะ กินข้าวนำคนไปเด้ แม่นบ่ซั้น เรื่องกัดกินกันนั่นงับๆ บ่ เนาะ เห็นบ่ล่ะ แล้วฟาดถิ่มคือหลวงปู่มั่น เห็นบ่ล่ะ อุ้ย ถามแมงไผล่ะ จักฮู้จักบ่บุ หลวงปู่มั่นเพิ่นเจิดลงเหวพุ้นเด้ จั่งซั้นล่ะ เขาเจ้าบ่ได้ไปสนใจตรงนั้น หลวงปู่มั่นก็บ่ได้จบปริญญาพร้อมเนาะ บ่ได้จบ ป.ท. นั่น ป.ท. นี่ก็บ่ได้จบอีก นักธรรม นักเทิมหมู่นั้น แต่เพิ่นเรียนจบเบิดโลก แน่ พี่ ตัวใจเพิ่น ตัวธรรม ตัววินัยของเพิ่นพี่เด้อ เป็นหยังคือบ่พากันเอาอย่างพระเถระผู้ใหญ่ หลวงปู่เสาร์ หลวงปู่มั่น อีพ่อใหญ่บัว หลวงปู่จวน หลวงปู่ขาว หลวงปู่หล้า หมู่นี้ นี่แหม คือบ่เอาหมู่นี้แหม เนาะ จั่งซี้แล้ว มีแต่หลวงปู่ หลวงปู่เด้ บ่ว่าพระนั่นพระนี่เด้ บ่แม่นพระครูนั่นพระครูนี่เด้ เฮาเอิ้นจั่งซี้ อันชื่อยาวๆ น่ะ อู้อ้าวอ้า โอ้ จื่อบ่รู้จักโลดเนาะ ซั่นแล้ว หรือพระครูโมคคัลลาบ่ หรือสิเป็นพระสมุหะอานนท์บ่ พระเจ้าบ่ได้ตั้งเด้อ สิบอกให้ แล้วพากันเลิกล้างออกซะ ว่าซั่น ฉิบหายวายป่วงเบิดละประเทศไทยนี่ พม่าเขาเจ้าเอาวินัย เอาอภิธรรมเป็นใหญ่ พวกเอาธรรมเป็นใหญ่ แล้วก็เอาวินัยเป็นใหญ่เด้ พม่า บ่มีการข่มเหงและรังแก เขาเจ้ารวมตัวกันเด้อ นั่นแหละครับ แล้วก็พวกฆราวาสญาติโยมในหั่น ก็บ่ได้ใจร้ายใจดำทำลายภิกษุสงฆ์เด้ เขาเจ้ารักษาว่าเฮ็ดจั่งใดก็ซ่าง ทั้งเบิดนี่ก็เป็นลูกหลาน ในบ้านในเมืองในประเทศชาติเดียวกันเด้ พวกเฮาก็เอาอย่างเขาแหน่ แนวใดมันดีก็เอามาใส่ตั๋วเนาะ ถูกพวกนอกศาสนา สิบ่เห็นตามใส่ กำลังสิใส่กฎหมายข่มเหงนั่นแหละ เขาเจ้าก็ฆ่าเอาเลยเด้ พระภิกษุทั้งหลายเหล่านั้นก็ฝึกหัดยิงปืนเด้ จั่งซั้นก็ป้องกันตัวเองเว้ย ก็ต้องเฮ็ดจั่งซั้นล่ะ เฮาก็ดี ป้องกันตัวคือกันนั่นแหละ พุทธเจ้าอนุญาตอยู่เด้ล่ะ แม้นการถกเถียงก็เป็นการถกเถียงเพื่อป้องกันตัวเอง เพื่อให้เกิดความประสานสมานมิตร ให้เกิดความสงบและเข้าใจกัน ถ้าไม่เข้าใจกันดี เราต้องปกป้องตัวเองตั๋ว เพิ่นบ่ได้บอกฆ่าดอก มีแต่เฮานี่บอก เฮามันบ่ได้เป็นอีหยัง มีแต่เฮานี่บอก ตีแมงโลด ถีบปากมันโลด เตะปากมันเลย ไผสิว่าจั่งใดก็ว่าติ บ่ได้เอาเงินผู้ใดมาสร้างอันวัดเด้ อันพวกที่มาทำลาย เข้าใจบ่ล่ะ มีตั้งคนมีศรัทธานี่ คนที่มาฟังนี่ คนที่เฮ็ดตามนี่ เป็นผู้พากันนำกันสร้าง แม่นบ่ซั่น ฟังไว้แหน่ อย่าเฮ็ดนำเขา นักกฎหมายทั้งหลายนั่นน่ะ มีแต่ทำลายเด้อ สิบอกให้เด้อ เลิกล้างบ่เฮ็ดนำแล้วก็แล้วดอก มันสิเฮ็ดหยังเฮาได้เดี๋ยวนี้ แม่นบ่ อย่าลืมความจริง หมายถึงธรรม ที่เป็นความเป็นจริงที่เฮามีความบริสุทธิ์ใจ ตั้งใจมุ่งมั่น ใส่จุดหมายเดียว คือจักทำให้แจ้งซึ่งพระนิพพาน เดินตามพระวินัย ซึ่งเขาสิใส่ข้อหาหยังก็ซ่าง ธรรมย่อมรักษาผู้ปฏิบัติตามความจริงโดยธรรม รักษาผู้ประพฤติธรรม บ่มีอีหยัง นัตถิกัมมังสมังพลัง บ่เหนือกำลังของกรรมได้ ถึงมันสิมีพยายามกับคนที่มีความบริสุทธิ์จริง เดี๋ยวก็มีอันเป็นไปของมันเอง โดยเฮาบ่ได้เฮ็ดหยัง นั่นแหละ แต่ว่าเฮาคนมันก็บ่มั่นใจจั่งซี้เนาะ ขนาดนางสามาวดีลาวบ่ได้บวช ลาวเป็นพระโสดา แต่ว่าลาวมีความบริสุทธิ์ใจ ทรงฌานเจริญฌาน และเพิ่นอยู่ในเมตตาพรหมวิหารสี่เด้ เพิ่นอยู่ เป็นเครื่องอยู่ของเพิ่น ลาวถูกกล่าวตู่ใส่ร้ายโดยนางหยังล่ะ หยัง นางมาคันธียะ กล่าวตู่ใส่ร้าย เฮ็ดไปเฮ็ดมา จนถึงว่าพระเจ้าอุเทนผู้เป็นผัวแท้ๆ ก็ยิงเอาธนูอาบยาพิษมายิงเพิ่น แต่ว่าเพิ่นนึกถึงพระพุทธ พระธรรม พระสงฆ์ นึกถึงความจริงที่เพิ่นกระทำมา แล้วเพิ่นก็แผ่เมตตาให้พระเจ้าอุเทนพร้อม ให้นางมาคันธียะพร้อม แล้วก็ให้เจ้ากรรมนายเวรและทุกๆคนพร้อม ถ้าข้าพเจ้ามีกรรมต่อกัน แม้นมีมาแล้วในอดีตชาติ ที่จะสมควรตายนั้นก็นี่ก็ให้ตายซะ มันจะอาจจะสมควรแก่กรรมแล้ว แต่ถ้าบ่มีแล้ว ขอให้คนทั้งหลายนั้นจงมีความสุขเถิด เฮ็ดได้บ่ล่ะเฮา เฮ็ดบ่ได้เด้อกู บ่เฮ็ดแม่งเด้ เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรเท่านั้นเด้กูนี่ เนาะ นั่นแหละ บ่ได้เว้าคือพระพุทธเจ้าเด้ เอา พวกจับผิดเอาไปผิด มันสิส่ำใดบ่ได้แล้ว กูบ่ได้กินอยู่นำพวกจับผิดดอกเนาะ แล้วพระเจ้าอุเทนตัดสินใจปล่อยลูกธนูออกไป นั่นแหละ นัตถิกัมมังสมังพลัง แรงใดที่จะเสมอด้วยแรงแห่งกรรมไม่มี แต่เพิ่นมันเป็นกุศลกรรมที่ลูกธนูบ่มีหัวใจ บ่มีชีวิตแท้ๆ ย้อนสอนกลับคืนมาเสียบพระเจ้าอุเทนเอง จะหัวใจสำเร็จ นั่นแหล้ว ปลดปล่อยลาวออกมาบัดนี้ แล้วก็มาใส่สัจจญาธิษฐานของลาวเอง คลายยาพิษออกได้ ฟื้นขึ้นมาแล้ว กราบขอโทษขอขมาลาว สุดท้ายแล้วเวรกรรมนั้นคืนสู่นางมาคันธียะ บ่ธรรมดาเด้บัดนี้ จนถึงว่าเพิ่นไปงานรบชายแดนต่างเมืองพู้นละ หาวิธีฆ่าลาวจนได้ เผานางมาคันธียะตลอดทั้งหมู่ ไอ้ลูกบริวารเพิ่นเองนั่นแหละ จนตายได้ แต่ว่าในขณะที่ไฟไหม้บึ้มบึ้มมาอยู่นั่นนะ นางไอ้สามาวดีนี่ เตือนสติหมู่พวกท่านทั้งหลาย จงเข้าอยู่วิหารธรรมแห่งตนของตนเถิด จงใคร่ครวญพิจารณาความตายเป็นอารมณ์เถิดมั่ง จงแผ่เมตตามั่งนะ จงใคร่ครวญพิจารณาในกายสังขารมั่ง พิจารณามรณานุสติมั่ง พิจารณาซึ่งพรหมวิหารมั่งเด้ บางองค์ก็บรรลุโสดา สกิทาคา อนาคาเด้ โสดาน่ะมีอยู่แล้ว บัดนี้สกิทาคาก็มี อนาคาก็มี นี่คือในบันทึกมีแบบนี้ สุดท้ายก็ถูกเผาตายซ้ำ เมื่อเผาตายแล้ว ไอ้พระเจ้าอุเทนกลับคืนมา เที่ยวแรก เข้าใจว่าเที่ยวแรกก็พ้นพิษไปแล้วแม่นบ่ล่ะ แต่เที่ยวสอง นี่คือเที่ยวที่สอง แต่ว่าเพิ่นก็ได้ตายจริงๆนั่นแหละ ตายก็ตายตั๊ว ฮอดอนาคา ฮอดอันไปพุ้นแล้ว มันบ่ลงมาแล้วแม่นเนาะ ตายก็ตายทันตั๊ว ฮู้อริยสัจสี่ก่อนตายบ่แฮงแล้วแม่ นั่นแหละ ไฟไหม้หัว ที่พุทธเจ้าว่าไฟไหม้หัว กับการรู้อริยสัจสี่ พวกเธอจะรีบคว้าอะไรก่อน จะรีบดับอะไรก่อน จะรีบทำอะไรก่อน